순간이란 언제나 시간의 흐름에 쓸려 사라져버려 지나가면 없어지고 말더라도 그리워하는 네 마음은 그 순간의 흔적을 못 찾고 있는 거겠지? 차가운 공기를 마시며 집에 나서고 가로등 불빛이 무심히 비칠 때 집에 돌아오는 다를 것 없는 내일 속에서 너는 문득 익숙한 풍경이 다르게 다가오고 너는 문득 유난히 예쁜 노을을 발견하고 또 문득 따뜻한 커피 향기에 기분이 좋아지겠지 그런 찰나의 순간을 놓치지 마 너는 그 순간들의 반짝거리니까 세 줄의 글로 당신의 오늘을 기억하세요 세 줄 일기